โต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี มายังอุบาสกอุบาสิกา พุทธบริษัทตังหลาย ทุกผู้ทุกคน ทุกเพศทุกวัย ตี้เปิดเครื่องรับฟังอยู่ในวันนี้ วันนี้ อาจจะในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่า รวิสังขารปี๋เก่า ก็ได้ล่วงล้นป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันก็มาตันฮอดเถิง ยังพุทธบริษัท อุบาสกอุบาสิกาตังหลาย ทุกผู้ทุกคน ทุกรูปทุกนาม ทุกเพศทุกวัย ปี๋เก่าได้ล่วงล้นป๊นไปเมื่อวันตี้ 12 วันตี้ 14 นี่ก็เป๋นวันตี้อยู่ในระหว่าง วันใหม่ก็บ่ใจ้ พักเหียกำก่อน เหมือนกับรถนี่กั๋นเนาะ วันตี้ 13 เฮาวิ่งเกียร์มาตลอด วิ่งเกียร์หนึ่ง เกียร์สอง เกียร์หนึ่ง เฮาวิ่งเกียร์หนึ่งมาตลอด มาจ๋นเถิงเกียร์ตี้ 12 พอเถิงเกียร์ตี้ 13 เกียร์สุดท้ายแล้ว เกียร์สุดท้าย ทีนี้จะเข้าเกียร์ใหม่ จะเข้าเกียร์ 15 ละ มันเข้าไปบ่ได้เตื้อ ต้องลงจากเกียร์ 13 เหียก่อน แล้วก็หื้อมันเข้าไปหาเกียร์ว่าง เออ เข้าไปหาเกียร์ว่าง พอเกียร์ว่างปุ๊บ ทีนี้ก็สับเข้าเกียร์ 15 เลย เออ เกียร์ 15 ปู๊นน่ะ มีตังเวียงป่าเป้าปู๊นน่ะ รถเกียร์ 15 ปิ้นเปรียบเทียบบ่ดาย ญาติโยมตังหลาย ว่าเฮาใจ๊จีวิตวิ่งมาตลอดบนเส้นตางของวัน จากวันก็เป๋นสัปดาห์ จากสัปดาห์วิ่งขึ้นมาเป๋นเดือน จากเดือนก็วิ่งขึ้นมาเป๋นเดือนตี้หนึ่งผ่านไป เดือนตี้สองผ่านไป เดือนตี้สามผ่านไป จ๋นเถิงเดือนตี้ 11 เดือนตี้ 12 ผ่านไป 12 เดือน 365 วัน มาสิ้นสุดเอาวันตี้ 13 เดือนเมษายน ตี้ตะวาวันซืนนี่นะ มันสิ้นสุดไปเมื่อวันตี้ 13 เมษายน วันตี้ 14 ว่าง ว่างนี่ก็บ่นับอายุเตื้อลูก บ่ ถ้าไปเกิดวันตี้ 14 นี่ แต่จะอยู่ในระหว่างใดนี่เนาะ พอวันตี้ 15 ปุ๊บ นับเริ่มต้นปี๋ใหม่ อาจจะในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่ารวิสังขารปี๋เก่าได้ล่วงล้นป๊นไป ปี๋ใหม่แก้วพญาวันก็มาฮอดเถิงเติงตัน ในตี้ข้ากาละบัดนี้ วันตี้ 15 วันนี้ โอ้ คนโบราณแต่ก่อนเก่า เปิ้นถือเอาวันตี้ 15 นี่เป๋นวันดีประจ๋ำปี๋ ประจ๋ำปี๋ตี้จะมีต่อไปตังหน้านี่ วันนี้เป๋นวันดีเลิศ โอ้ ไปบ่ปอซ้ำเป๋นวันจั๋นทร์แหมตวยเน่อ ญาติโยมตังหลาย อันนี้ต๋ามปกติกระด้างนะ บ่ใจ้ว่าต๋ามปกติตี้หนังสือปฏิทินตี้ตุ๊ลุงแจกไปนะ เอาหลักกระด้างสากล สากลนี่วันตี้ 14 เป๋นวันเน่า วันตี้ 15 เป๋นวันพญาวัน วันเนี้ย ก็มีหลายวัดหลายวา ประมาณ 90 กว่าเปอร์เซ็นต์ เปิ้นจะถือเอาวันตี้ 15 เนี่ยเป๋นวันพญาวันกั๋น ก็มีอยู่ส่วนนึ่ง ตี้เปิ้นถือว่าวันตี้ 15 นี่ยังเป๋นวันเน่าอยู่ มีวันเน่าสองวันปี๋นี้ วันตี้ 16 เถิงจะเป๋นวันพญาวัน อันนี้ก็แล้วแต่ว่าใผจะเจื้ออย่างใด แล้วมันมีส่วนสัมพันธ์กั๋นอย่างใดพ่อง มีส่วนสัมพันธ์กั๋นกับหน่วยงานราชก๋าน ถ้าเฮาถือต๋ามหลักกระด้าง ตี้ตางราชก๋านก็ตั้งแต่รัชกาลตี้ 9 นี่แหละเนาะ เปิ้นประกาศหื้อมันเป๋นสากลไปเหีย ว่าต่อไปนี้ ปี๋ใหม่มีสามวันเน่อ เนี่ย วันตี้ 13 14 15 16 ตวยนะก่าเนาะ วันตี้ 13 สังขารล่องเน่อ วันเดียวอะเนาะ วันตี้ 14 ก็เป๋นวันเน่าเหีย วันเดียว วันตี้ 15 เป๋นวันพญาวัน เนี่ย ถือหลักกระด้างต๋ามปฏิทินของตางราชก๋าน ส่วนรายละเอียดอย่างอื่นนั้น อันนั้นก็แล้วแต่ว่าท้องถิ่นจะยึดถือปฏิบัติกั๋นอย่างใด ก็ไม่ว่ากั๋นนะ ถูกตึงสองอย่างเนาะ ถูกตึงสองอย่างอะ วันตี้ 15 ตี้ตุ๊ลุงว่า วันนี้เป๋นวัน อาจจะในวันนี้ก็หากเป๋นวันดี โอ้ แล้วมันวันดีแต๊ๆ นะญาติโยม วันตี้ 15 เป๋นวันจั๋นทร์ วันจั๋นทร์นี่ก็เป๋นวันเมตตามหานิยม เป๋นวันตี้ทำภารกิจก๋านงานอันใดก็จะมีเสน่ห์นะ วันจันทร์นี่มีเสน่ห์ วันปี๋ใหม่ปี๋นี้ขึ้นต้นด้วยวันจันทร์ นึ่งจันทร์ สองคาร สามพุธ ขึ้นต้นด้วยวันจันทร์ ด้วยวันเสน่ห์ วันเสน่ห์ ไปตางใดก็เป๋นตี้ฮักตี้หุมของคนและเตวดาตังหลาย ไปบ่ปอวันนี้ วันนี้ก็เป๋นวันเดือนเจ็ด เดือนเจ็ด เดือนเจ็ดออกเจ็ดค่ำ โอ้ เดือนเจ็ดออกเจ็ดค่ำ วันหล่มหลวงลูนี่ วันหล่มหลวงลูนี่ เดือนเจ็ดออกเจ็ดค่ำนี่ เออ วันหล่มหลวง เออ แล้วก็เป๋นวันหัวออกตวย นี่ วันหัวออกนี่เปิ้นใจ๊เยียะกับหยัง ใจ๊กับก๋านส่งเคราะห์ ส่งขึด ส่งจา ส่งสะเดาะเลาะนาม ส่งผี ส่งสาง ส่งตังหลายแลแหละ ส่งข้าว ส่งของ ส่งสินค้า รวมจ๋นเถิงปู๋จาเตียน ลดเคราะห์ สะเดาะภัย เออ วันหัวออกเนาะ เออ วันนี้เป๋นวันหล่มหลวง ถ้าเยียะหยังในตางตี้ดี จะดีหาตี้สุดบ่ได้ ถ้าเกิดว่าไปเยียะในตางตี้เลวร้าย ก็จะเลวร้ายสุดตี้จะเลวร้ายอะ เพราะมันหล่มหลวงลู เนาะ หล่มหลวง อะหยังดักปิ้ง เออ บ่ดักเก่ากะ เออ ดังอยู่ 99.75 ดักปิ้งเว้ย สงสัยอินเทอร์เน็ตถ้าจะบ่ดีแล้ว วันนี้ อาจารย์ในวันนี้ก็หากเป๋นวันพญาวัน มาจุจอดฮอดเถิงเติงตันแก่อุบาสกอุบาสิกาตังหลาย พระสงฆ์องค์สังฆเจ้า วันนี้ โอ้ เป๋นวันดีอย่างอี้ สมัยก่อนโบราณเปิ้นได้ถือเอาวันพญาวันนี่ เป๋นวันขึ้นครู โอ้ วันขึ้นครู วันไปสืบไปเฮียนเอากถมกถาอะหยังต่างๆ ก็จะได้เป๋นสิ่งตี้ดี เป๋นวันเริ่มต้นตี้ดี เพราะว่าเริ่มต้นด้วยวันตี้ 15 เป๋นวันพญาวัน สืบโหราจาต๋าก็ดี ส่งเคราะห์สะเดาะนาม เฮียนกถมกถา อะหยังก็แม่นก็หมาน อะหยัง ว่าได้ ว่าได้ก็ว่า แล้วโทรมาทำไม นี่มาแซ่แต๊บละ ไม่รู้เรื่องรู้ราวอะไร ญาติโยม วันนี้ วันตี้ 15 วันจันทร์ตี้ 15 เดือนเมษายน เป๋นวันพญาวัน เป๋นเจ้าแห่งวันตังหลาย เรียกว่าวันพญาวัน เป๋นเจ้าแห่งวันตังหลาย จะขึ้นครู จะเฮียนอะหยัง จะเฮียนกถมกถาหยังก็เฮียนกั๋นวันนี้ ศักดิ์สิทธิ์ยิ่งนักแล วันนี้ เมื่อคืนนี้จะแจกคาถา แจกคาถา เป๋นพุทธคาถา เป๋นคาถาของพระพุทธเจ้า หมู่เฮาก็เกียมกั๋นไว้ ถ้าท่องได้โดยบ่จด ก็ยิ่งดี ดีมากๆ นะ จ๋ำไว้ดีกว่าจด ถ้าจ๋ำไม่หมด จดดีกว่าจ๋ำ เออ จะสอนคาถานะคืนนี้นะ เป๋นคาถาพระพุทธเจ้าชนะมาร เป๋นคาถาพระพุทธเจ้า ชนะทุกสิ่งทุกอย่าง ชนะผ่าแป้ข้าศึกศัตรูหมู่ประชามิตร แล้วก็ จะกึ๊ดจะอ่านจะกระทำกิจก๋านงานสิ่งนึ่งอันใด ก็จักได้สมใจ๋ใฝ่อ้าง บ่ได้วิดว้างหายหน ด้วยกุศลผลบุญตี้เฮามีจิตใจ๋อ่อนน้อม ยอมฮับนับเอากับพุทธมนต์บทนี้เป๋นคาถาประจ๋ำจิตประจ๋ำใจ๋ประจ๋ำตั๋ว ประจ๋ำบ้านประจ๋ำเฮือน ท่องไว้หื้อมันได้ บ่มีนัก มีบ่หลายกำ เก้ากำเหมือนเดิม เป๋นคาถาป้องกั๋นภัย คาถาทำมาค้าขาย คาถาเอาชนะสิ่งศัตรูชั่วร้ายตังหลาย อัปมงคลต่างๆ โอ้ เกียมตั๋วเกียมใจ๋กั๋นไว้ วันนี้เป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันพญาวันเนาะ เป๋นวันอธิกันโต ปี๋เก่าล่วงล้นป๊นไปแล้ว เป๋นวันปี๋ใหม่แก้วพญาวันมาฮอดมาเถิง จะสอนคาถา แล้วก็จะทบทวนคาถาตี้ได้สอนตี้ได้บอกไปแล้ว เอามาทบทวนกั๋น เอามาขึ้นขันตั้งเหียเน่อ เมื่อคืนวันนี้ เมื่อคืนวันนี้ ก่อนอื่น ดำเนินฆ่าเวล่ำเวลามาก็หลายนาทีแล้วนี่เนาะ กึ๊ดว่าทุกสถานีคงจะเปิดพร้อมกั๋นแล้วในเวลานี้ จะทำอะไรอะไรก็คงจะบ่มีตี้ขัดตกบกพร่อง คงจะบ่มีสถานีไหนตี้ขาดตกบกพร่อง ก็จะได้ประกาศอนุโมทนา ขอบคุณขอบใจ๋ สาธุ ถ้วนยินดี ยินดียิ่งแล้ว ตี้เจ้าของสถานีทุกตี้ทุกแห่ง ทุกคลื่นทุกความถี่ ทุกจังหวัด ทุกอำเภอ ตี้ได้เมตต๋าถวายเวล่ำเวลาแก่พระสงฆ์องค์สังฆเจ้า ด้วยดีตลอดมาเนาะ คืนวันนี้ก็จะได้แบ่งปันกั๋น แล้วก็ได้ขออนุโมทนา ขอบคุณขอบใจ๋กับตังเจ้าของสถานี จะได้ปั๋นโจคปั๋นปอนปั๋นใจ๋ ตั้งจิตอธิษฐาน ก็ขอหื้อตังเจ้าของสถานีประกอบภารกิจ ธุรกิจก๋านงานทุกสิ่งทุกอย่าง ขอหื้อเป๋นไปด้วยความราบรื่น เป๋นไปด้วยความสะดวกสบาย ฮิปันมาก้าปันขึ้นเน่อ เจ้าของสถานีตังหลาย ตี้ได้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา มาเผยแผ่หื้อแก่พุทธบริษัท อุบาสกอุบาสิกาตังหลาย ตลอดจ๋นเถิงคนหนุ่มคนเฒ่าทุกเพศทุกวัย ได้ฮับความฮู้ ได้ฮับความเข้าใจ๋ มีโอกาสได้ปฏิบัติต๋ามศีลต๋ามธรรม ต๋ามน้ำธรรมกำสอน ตี้พระสัมมาสัมพุทธเจ้าได้ประกาศเผยแผ่มาเป๋นเวลาอันเมินนาน ลูกหลานเหลน พุทธบริษัทสาวกตังหลาย ก็ได้น้อมนำเอากำสั่งกำสอนเหล่านั้น มาเผยแผ่ตี๋แผ่ บอกหื้อแก่พุทธบริษัทเฮาทุกผู้ทุกคน ได้ยินได้ฟังกั๋น ก็เพื่อจะได้มีชีวิต มีก๋ำลัง มีอายุมั่นยืนยาวเนาะ ประกอบภารกิจก๋านงานอันนึ่งอันใด ก็จะได้ดั่งใจ๋ใฝ่อ้างไปจุอย่างจุประก๋าน ขอหื้อภารกิจก๋านดำเนินงานของตางสถานี ทุกตี้ทุกแห่งเน่อ เจริญรุ่งเรืองก้าวหน้ายิ่งๆ ขึ้นไป โดยผละผลบุญตี้ได้ถวายเวลาหื้อแก่ตางพระเผยแผ่ บ่ว่าเจ้าของเวลาก็ดี เจ้าของสถานีก็ดีเนาะ ตลอดจ๋นเถิงทีมงานตี้ได้ควบคุมเสียงต่างๆ ก็ขอหื้อมีภารกิจ มีความเจริญรุ่งเรืองยิ่งๆ ขึ้นไป โดยเฉพาะอย่างยิ่งวันนี้เป๋นวันพญาวัน ตุ๊ลุงก็จะได้มอบปั๋นคาถาไว้หื้อ ถ้าตางตี้ดี ถ้าจะเขียนติดไว้หน้าห้องหน้าหอหั้นได้ซ้ำดี เขียนเป๋นตั๋วเมืองเน่อ กลุ่มเจียงใหม่ตังหลาย ตี้กลุ่มอะหยังนั่นน่ะ ตี้เปิ้นศึกษาตั๋วเมืองอยู่นั่นน่ะ เขียนเป๋นแผ่นกระดาษเป๋นตั๋วเมือง แล้วก็เอาไปแจกไปจ่ายหื้อหมู่เดียวกั๋นเน่อ แจกหื้อหมู่อื่นก็ได้ เขียนเป๋นแผ่นยันต์ คาถาบทนี่เป๋นคาถาตี้เรียกว่าคาถาพระเจ้าชนะมาร ชนะทุกสิ่งทุกอย่าง อันนี้ก็หมู่เฮาตังหลายก็เกียมตั๋วเกียมใจ๋กั๋นเอาไว้ แหมสักกำก่อนเน่อ คาถาบทนี้นะ แหมสักกำก่อน แหมสักกำ ต๋อนนี้ก่ำลังทักทายอยู่ ญาติโยมตังหลาย วันนี้เป๋นวันดี เฮามาทักทายกั๋นก่อน ทักทายตังไลน์ ทักทายตังไลน์มานี่ มีใผพ่อง มาในกลุ่มของ ในกลุ่ม อันนี้กลุ่มอะไร ก็เปิดสัญญาณวิทยุวัดม่อนจอมผ่อออกมาอยู่ แล้วก็ถัดมากลุ่มพระเผยแผ่ กลุ่มพระเผยแผ่นี่ก็มีใผปะล้ำปะเหลือบ่ฮู้เน่อ ยังฟังอยู่ก่อ ส่งการ์ตูนมาหื้อสักตั๋วลอ กลุ่มเผยแผ่เนาะ แล้วก็กลุ่มนักจัดรายก๋านมี 42 คน อันนี้ก็นักจัดรายก๋าน 42 คน ใผปะล้ำปะเหลือ ถ้าได้ยินได้ฟังอยู่ก็ส่งการ์ตูนมาทักทายดูเนาะ มีก่าอันฮูปภาพตี้เป๋นปี๋ใหม่เนาะ ไปเฉลิมฉลองกั๋นตี้หั้นตี้นี่ ไปแอ่วกั๋นตี้นั่นตี้นี่ อันนี้ลอ เกสรลอ อยู่เวียงป่าเป้าก็อยู่เมืองน่านตั๋วเอง อยู่เมืองน่านก็อยู่ตั๋วเวียงป่าเป้าเนาะ อันนี้ สุขสันต์วันพญาวัน สาธุ สาธุ อันนี้มาจากกลุ่มพุทโธเศรษโฐ กลุ่มพุทโธเศรษโฐทักทายมาแล้ว แม่เพชรลา พรหมใจ เมืองพาน แล้วก็คุณทองสิทธิ์ ผ้าเจริญ อันนี้จังหวัดพะเยา คุณสงบ เผ่าเต็ม อันนี้เมืองพานก่าเนาะ คุณแม่อุ้ยน้อง อุ้ยน้องนี่ตี้ไหน น่าจะเวียงป่าเป้า เพชรลา พรหมใจ ไหว้สาอุ้ยน้อง ไหว้สาตุ๊ลุง สาธุ สาธุ เวียงป่าเป้าก่าเนาะ อุ้ยน้องเนาะ โอ้ นอกนั้นบ่หันมีเฮ้ย ก็ว่าไปวัดไปวายังปิ๊กมาบ้านบ่เถิงเตื้อ ถัดมาก็มีคุณยายสุดา สุดานี่มีสีตวยก่อ สีสุดาก่อ บ้าน แหม ลืมจื้อไปแล้ว บ้านอย่างห้วยข้าวก่ำนะ ห้วยข้าวก่ำ เวียงป่าเป้ามาแล้ว ดังละเจ้า ตะกี้ดับไป ขอแจ้งนายสถานีตี้ควบคุมเน่อ ว่าสถานีของตุ๊ลุงนี้ บางทีมันอาจจะดับเน่อ เพราะว่าเมื่อสักบ่าย 3 โมงนี่ไฟฟ้าดับไปเป๋นชั่วโมงป๋ายนะ ชั่วโมงป๋ายเกือบ 2 ชั่วโมง แล้วก็มาเถิงตะกี้นี่แถม ตะกี้นี่แถม ก่อนจะเข้ารายก๋านนี่สักน้อยเนี่ย สักเกิ่งชั่วโมงเนี่ย ไฟฟ้าก็ดับไปหั้นกำเน่อ เพราะว่าได้ข่าวว่าฝนมันตกตางสายเหนือ ฝนตกนี่อาจจะมีปัญหาเรื่องเกี่ยวกับไฟ เพราะว่าไฟเวียงป่าเป้าเนี่ยมันลุกสายเหนือมา มาจากจังหวัดเจียงฮายปู้นก็มี มาจากตางพะเยาก็มี ได้ยินข่าวว่าบ่าเดี่ยวนี้ตางวัดหนองบัว ตางแม่ขะจาน ไฟฟ้าก็ดับ ฮ้อนก็ฮ้อนอี้ลู ตุ๊ปี้ตุ๊ลุง ถ้ามันฮ้อนแล้วแฮง เข้าไปแจ้ในถังอ่างน้ำปะ พัดลมมันบ่ฮ้อน มันบ่เย็นแล้วลูก มันเปิดบ่ได้อะ ไฟมันดับ เข้าไปแจ้ในอ่างน้ำเลย สาธุ สาธุ อนุโมทามิ กราบไหว้สาครับตุ๊ลุง อันนี้ใผ โอ้ ป้อครูดิเรก เอ้า อันนี้หลายดอยนี่ ไฟดับก่อป้อครู ไฟดับก่อ บ่ดับเนาะ บ้านหลายดอยวังเหนือ ป้อครูดิเรก ถัดมามีใผแถม ไหว้สาตุ๊ลุงเจ้า ฟังอยู่ชัดเจนดี อันนี้แม่อุ๊ยแก้วก้อนแป้น บ้านห้างต่ำ ตำบล ลืมไปเหีย อำเภอแม่อายเนาะ แม่อุ๊ยแก้วก้อนแป้น แม่อายก็ว่าไชยปราการ แม่อายแต๊กั๋นเนาะ คุณโยมป้า คุณโยมป้า ป้ายาย ป้ายายสุดา อันนี้อยู่พะเยา อยู่พะเยา เอ้า ตางอื่นมีใผฟังอยู่ในไลน์ แจ้งมาหื้อฟังจิม แจ้งมา แจ้งมา อันนี้กลุ่มจันทร์ผัดเสา จันทร์ผัดเสาบุญยอง ส่งรูปมานี่ รูปพระพุทธเจ้า บุญยองใดบ่ฮู้เน่อ มีหลายยองนะ อยู่ในกลุ่มนี้ คนอื่นว่าจะใด มีใผแถม ลุจี ลุจีเต็มแบบว่าจะใด ลุจีเต็มแบบ ฟังอยู่ก่อจ้า เดี๋ยวส่งวิทยุไปหื้อฟังก่อน ลุจีเต็มแบบ อันนี้อยู่ปู๊นเน่อ อยู่ตี้ไหน อันนี้มันจะดังกว่านี้ฮะ ศรัทธาญาติโยมเน่อ วันนี้เป๋นกรณีพิเศษเน่อ เป๋นกรณีพิเศษ เพื่อว่าจะได้ทักทายญาติโยม อยู่ตี้ไหนตี้ไหนก็ฟังกั๋น อยู่ต่างบ้านต่างเมืองก็มี บางพ่องก็อยู่ต่างประเทศ บางพ่องก็อยู่ต่างจังหวัด ป้ายังฟังอยู่เจ้าเน่อ คุณโยมแม่เกษณี แม่เกษณีนี่อยู่ในเมืองเจียงใหม่ ฟังอยู่ วันตี้ 20 เน่อ แม่เกษณีเน่อ จะได้ไปปะกั๋นตี้วัดฝายหิน เวลาเมื่อค่ำเมื่อแลง วัดฝายหิน เจียงใหม่เนาะ แม่เกษณีฟังอยู่ ฟังไปฟังไป ถ้าไฟฟ้ามันดับ ก็คือแสดงว่าหยุด หยุด เดี๋ยวก็เอ็นดูท่านมหาสมชาติธรรมะ ถ้าเกิดมันหยุดไปแล้ว มหาสมชาติต้องฮับช่วงต่อ เหลือนั้นปากพระเจ้าบ่เป๋นกำหั้นนะ วันนี้ ท่านอาจ๋ารย์มหาสมชาติ อันนี้ใผเอ่ย ส่งการ์ตูนมา ฟังอยู่ก่อ ฟังอยู่ก่อ ฮับสายก่อนเน่อ เจริญพร ใผเอ่ย ป้อสมควร ชัดเจนดีเนาะ ได้ก่ะ เพลงใผเพลงมันลูก เอ้า ขอบคุณหลาย อันนี้ ป้อสมควร สมควรอย่างยิ่ง บ้านบวกขอน อันนี้ใครเอ่ย อันนี้ใครเอ่ย อ๋อ ท่านพระครูวิสิทธิ์ปัญญาคุณ นี่พระเผยแผ่ พระเผยแผ่ พระครูวิสิทธิ์ปัญญาคุณ อยู่วัดไหนบ่ฮู้เน่อ ฮู้จักกะจื้อ อ้าว อันนี้ ได้ทักทายญาติโยมตังหลาย ผ่านตังไลน์มา แต่ตังเฟซบ่ต้าเน่อ ตังเฟซบ่ต้า อันนี้ตังไลน์อย่างเดียว เพราะว่าตังเฟซนี่เข้าบ่เถิงเนาะ เข้าบ่เถิง เอาแม่อุ๊ย โอ้โต้ เกือบไปกะเนี่ย แม่อุ๊ยวรรณาภิรมย์ฟังอยู่ โอ้ แม่อุ๊ยวรรณาภิรมย์นี่ 80 ปลายแล้วนะ แต่เจ้านี่ขึ้นมาคารวะดำหัว พร้อมด้วยลูกเต้าหลานเหลน หลายผู้หลายคน วันนี้ก็มาคารวะดำหัวต๋ามจารีตประเพณี ก็มีอยู่หลายคณะหลายทีม อันดับแรกก็มีต้านเจ้าครูบาศรีหมื่นนะ ได้นำคณะศรัทธาญาติโยมเปิ้นมาแอ่วหา คณะศรัทธาญาติโยมเฮาเน่อ คารวะดำหัวเป๋นหมู่เป๋นคณะ ตี้อำเภอเวียงป่าเป้านี่ เปิ้นจะคารวะดำหัวกั๋นในวันตี้ 17 พระสงฆ์ พระสังฆาธิการ เจ้าอาวาส เจ้าคณะตำบล เจ้าคณะอำเภอ พระสงฆ์เถรานุเถระ เปิ้นจะได้ไปรวมกั๋นตี้วัดป่างิ้ว จัดรวมกั๋นตี้วัดป่างิ้ว ปี๋นี้วันตี้ 17 เน่อ วันฮือนี่ละกั๋นเนาะ วันตี้ 17 จะได้ไปคารวะดำหัวกั๋น พระสงฆ์องค์เจ้าตึงอำเภอนี่นะ เปิ้นไปรวมกั๋นตี้นึ่ง ก็คือตี้วัดป่างิ้ว ญาติโยมเฮาก็เกียมเนื้อเกียมตั๋วไปคารวะดำหัวครูบาอาจ๋ารย์กั๋นเน่อ ตางแม่ขจารย์ส่งมาแล้ว ไฟบ่ดับกาแม่ขจารย์นี่ ตะกี้ได้ยินตุ๊ลุงวัดหนองบัวว่าไฟดับ มาละก้าเนาะ แม่ขจารย์นี่แท้จะฮับไฟจากพะเยา ไปลืมเน่อ วันตี้ 17 ไปคารวะดำหัวครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า เจ้าอาวาสทุกวัด เปิ้นจะไปรวมกั๋นตี้วัดป่างิ้ว ตั้งแต่เวลาบ่ายโมงเป๋นต้นไปกั๋นเนาะ ตั้งแต่เวลาบ่ายโมงเป๋นต้นไป ใผมีน้ำดื่มมีหยังก็เอาไปถวายก็ได้เนาะ น้ำชากาแฟ น้ำเปล่า น้ำบ่าดาย ก็เอาไปกั๋น ยกเว้นของเคี้ยวของฉันบ่ต้องเอาไปเนาะ เพราะว่ามันเป๋นเวลาบ่ายแล้ว เอาประเภทเป๋นน้ำ น้ำปานะ น้ำดื่ม อันนี้ก็ต๋ามอัธยาศัยเนาะ วันตี้ 17 ดำหัว คารวะดำหัวครูบาอาจ๋ารย์ ตี้เปิ้นไปได้ เมื่อคารวะดำหัวครูบาอาจ๋ารย์ ตี้ไปตี้วัดป่างิ้วหั้นเป๋นตี้เสร็จเรียบร้อย คณะสงฆ์ทั้งหมดทั้งมวล ก็จะได้ปาคณะศรัทธาญาติโยม ไปคารวะดำหัว พระเดชพระคุณท่านพระครูอนุกิจธรรมโสภณ อดีตเจ้าคณะอำเภอ ตี้ปรึกษาเจ้าคณะอำเภอเวียงป่าเป้า เจ้าอาวาสวัดป่าม่วง มีอายุพรรษาแก่ตี้สุด ปี๋นี้น่าจะ 89 แล้วนะ อายุของเปิ้น 89 ปี๋เนาะ ก็ลบออกแหม 20 ปี๋ อันนั้นก็คือพรรษาของเปิ้น มีอายุ 89 ปี๋ โอ้ อายุเมินนานนักแก่ เป๋นต๋นเฒ่าต๋นแก่ประจ๋ำอำเภอประจ๋ำจังหวัดนี่กำแล้วกั๋นเนาะ เสร็จจากภารกิจตี้วัดป่างิ้วก็จะมากั๋นตี้วัดป่าม่วง อันนี้ก็แจ้งข่าวหื้อกั๋นได้ฮับทราบ พร้อมกั๋นนั้นมีข่าวอันนึ่งตี้อยากจะแจ้งหื้อญาติโยมเฮาตังหลาย ได้ฟังได้ยินกั๋น อันนั้นก็คือว่าวันตี้ 16 ก็คือวันพรุ่งนี้ วันพรุ่งนี้วันตี้ 16 เวลาเมื่อเจ๊าเมื่องายนะ ก็มีก๋านสืบ สงเคราะห์สะเดาะน้ำประจ๋ำหมู่บ้านเนาะ อันนั้นก็บ้านใผบ้านมัน แต่ว่ามีข่าวอันนึ่งเป๋นข่าวดีจะนำมาบอกหื้อศรัทธาญาติโยมเฮา อันนั้นก็คือวันตี้ 16 เวลา 5 โมงเมื่อแลง ตางคณะสงฆ์ในตางเขตต๋ำบลเวียงสันสลี คณะสงฆ์สองต๋ำบลนี้ จะได้ไปร่วมกั๋น จะได้ไปร่วมกั๋น ทอดผ้าป่าถวายอนุเคราะห์แก่เพื่อนสหธรรมิก ตี้เปิ้น ได้ล้มป่วยอาพาธลง จ้วยเหลือตั๋วเองบ่ได้ ทุกวันนี้ต้องอาศัยคนตี้จ้วย ประคับประคองเข้าห้องน้ำ จะลุกจะนั่ง จะ ดื่มน้ำ จะฉันข้าว ก็ต้องมีคนป้อน คนคอยตี้ คอยตี้จะหื้อความสะดวกสบาย คือต้านพระคุณเจ้า พระครูโสตถิภัทรคุณ เจ้าอาวาสวัดศรีคำเวียง วัดศรีคำเวียงเนี่ยก็เป๋นวัดเก่าวัดแก่ของอำเภอเวียงป่าเป้า เป๋นวัดตี้สมัยเจ้าเมืองเวียงป่าเป้าเป๋นคนสร้างขึ้น สมัยนั้นมีต้านเจ้าครูบาศรีวิชัยมาเป๋นประธานนั่งหนักหื้อ สร้างวิหาร สร้างเจดีย์ตวย นี่ ตี้วัดศรีคำเวียง ต้านพระครูโสตถิภัทรคุณ ได้รักษา ได้รับต๋ำแหน่งเป๋นเจ้าอาวาสมาตลอด จ๋นกระทั่งมาเถิงเมื่อปี๋ตี้แล้วนี่ ได้ล้มป่วยลง บ่าเดี่ยวนี้ อาก๋านจะว่าหนักก็เหมือนเบา จะว่าเบาก็เหมือนหนัก คือจ้วยเหลือตั๋วเองบ่ได้อะ ขั้นนั้น ขั้นตี้ว่าจ้วยเหลือตั๋วเองบ่ได้ ใผมีความประสงค์จะ สมทบกับก๋องผ้าป่าก๋องนี้ แจ้งความประสงค์มาได้เน่อ ก๋านจ้วยเหลือพยาบาลภิกษุไข้ ภิกษุป่วย ก็เหมือนกับก๋านได้ ถวาย ได้ปู๋จาพระพุทธเจ้า เปิ้นว่าไว้จานั้นนะ พระพุทธองค์ว่าไว้ ว่าดูก่อนภิกษุทั้งหลาย ถ้าพวกเธอต้องก๋านจะ ถวายจะบำรุงเราตถาคต ก็ให้เธอจงบำรุงและถวายแก่ภิกษุไข้ ภิกษุอาพาธ นั่นเถิด นี่นะ เท่ากับว่าได้ถวาย ได้ปู๋จาพระพุทธเจ้า เวลานี้มีต้านพระคุณเจ้าเปิ้นอาพาธเนาะ ผู้ตี้ต้องก๋านเลขบัญชีโดยตรง อันนี้ก็ขอมาเน่อ มานอกรายก๋านก็แล้วกั๋น ตางเฮานี่ก็จะขอบ่แจ้งผ่านตางนี้เนาะ มันจะดูกะไรไว้ ก็ถ้าต้องก๋านจะถวายเป๋นส่วนตั๋วก็แจ้งผ่านเข้าบัญชี โอนเข้าบัญชีของเปิ้นเลย มีคณะกรรมการบริหารในบัญชีเล่มนั้นอยู่ แล้วก็จัดถวายเปิ้น อุปถัมภ์บำรุง ตั้งแต่ก้าอาหาร ก้าเครื่องดื่ม ก้าของใจ๊ไม้สอย ทุกสิ่งทุกอย่าง ก็อาศัยเงินปัจจัยตี้ศรัทธาญาติโยมได้ถวายกั๋น พระสงฆ์องค์เจ้าในเขตตำบลเวียงสันสลี ก็มองหันความสำคัญอันนี้ว่า มันเป๋นเรื่องตี้เฮาน่าจะจ้วยเหลือซึ่งกั๋นและกั๋น ก็จะได้จัดหื้อมีก๋านทอดผ้าป่า ทอดผ้าป่าจ้วยเหลือภิกษุอาพาธ ในวันตี้ 16 เวลา 5 โมงเมื่อแลง ใผตันก็ตัน บ่ตันก็เอาไปฮอมด้วยตั๋วเองเน่อ เอาไปฮอมด้วยตั๋วเอง บ้านแม่ต๋ำพะเยาฟังอยู่ สาธุ สาธุ ชัดเจนดี ฝนบ่ตกกาแม่ต๋ำนี่ หึ ได้ยินคะลึ่งคะลึ่งบ่ดายเนี่ย ตี้นี่ก็เหมือนกั๋นละ คะลึ่งคะลึ่งบ่ดาย ได้ยินข่าวว่ามันตกตังหลายดอยตังเหนือปู๊นนะ บ่ฮู้ว่าฟังวิทยุได้อยู่ก่อ ตั้งแต่หลายดอยตังเหนือ ก็คืออาเขตอำเภอแม่สวย ไปตังเหนือปู๊นน่ะ ไอ้น่ะ สัพเพเหระ สัพพะสัพเพ ล่วงเลยมาจ๋นเถิงเวลา 8 โมง 51 เอา กำเดียวสถานีอื่นเปิ้นจะตัดไปแล้วกานี่ เอา จะบ่ตันได้คาถาแล้วกาเนาะ เอา เกียมเน่อ เกียมเน่อ เกียมเฮียนคาถา ปี้น้องวัดฝายหินจะบ่ได้แล้ว สถานีเปิ้นจะหมดเวลาจะตัดแล้ว ดอยสะเก็ด สันก๋ำแปง สารภี แม่ริม แม่แตงเนาะ ตังในเมืองเจียงใหม่ อ้าว ท่องคาถาเน่อ คาถาพระพุทธเจ้าชนะมาร คาถาบทนี้มีบ่นัก มีเก้ากำ เก้ากำนั้นมีบ่าหยังพ่อง ตั้งนะโมสามจบเหียก่อนเน่อ ตุ๊ลุงจะสอนคาถาต๋ามในปั๊บครูบาอาจ๋ารย์เปิ้นได้เขียนเอาไว้ ตั้งนะโมสามจบพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ต่อไปเป๋นเนื้อคาถาเน่อ ตุ๊ลุงจะว่าเป๋นสามกำนะ พามานา พามานา อุกะสะ อุกะสะ นะทุเอ นะทุเอ อ้าว เก้ากำ เป๋นคาถาพระเจ้าชนะมาร ชนะสิ่งชั่วร้ายตังหลาย ชนะอย่างใด เดี๋ยวตุ๊ลุงจะอธิบายหื้อฟัง ท่องคาถาหื้อได้ก่อน พามานา อุกะสะ นะทุเอ พามานา พอพาน สระอา มอม้า สระอา นอหนู สระอา พามานา อุกะสะ ออ่าง สระอุ กอไก่ สระอะ สอเสือ สระอะ อุกะสะ นะทุเอ นะทุเอ นอหนูสระอะ ทอทหารสระอุ นอหนูสระอะ ทอทหารสระอุ สระเอออ่าง สระเอออ่าง พามานา อุกะสะ นะทุเอ ว่าได้ ญาติโยมตังหลาย คาถาพระเจ้าชนะมาร พระพุทธองค์ได้รับชัยชนะจากสิ่งชั่วร้ายเลวร้ายตังหลาย แปดครั้งแปดหนตวยกั๋น ตี้นักปราชญ์โบราณอาจ๋ารย์พระอริยสาวก เปิ้นได้รวบรวม ได้รวบรวมพุทธบารมีตี้พระพุทธองค์ได้รับชัยชนะ เถิงแปดครั้งแปดคราว ตี้จริงนักกว่านั้นนะ แต่ว่าแปดครั้งแปดคราวนี่ เป๋นครั้งตี้รุนแรง พระพุทธองค์ก็เอาชนะได้ อันดับแรก พระพุทธเจ้าชนะมารหรือว่าชนะสิ่งชั่วร้ายตังหลาย เปิ้นชนะอะหยัง ญาติโยมตังหลาย พามานา อุกะสะ นะทุเอ อยากจะฮู้ว่า อธิบายว่าจาใด หรือว่าขยายความของบทคาถาอันย่อๆ เนี่ย เก้ากำเนี่ย เก้ากำนี้ มีตี้มาตี้ไปอย่างใด พามานา พา ย่อมาจากกำว่า พาหุง เนี่ย ตี้เฮาจั่งได้ยินตุ๊เจ้าเปิ้นสวดนะ ถวายพรพระ พาหุงสหัสสมะภินิมมิตสาวุธันตัง กริเมขลัง อุทิตโกรจเสนมารัง ทานาทิธัมมวิธินา จิตวามุนินโท ตันเตจะสา ภวันตุเต จะยะมังคลานิ นะ อันนี้คือกำย่อกำว่าพา ตังหมื่นตังปันแขนหากเป๋นทรา ถืออาวุธคราเทียนกล้า ดาหน้ามากู้ติสะ ขี่คัชชะคิริเมฆ มีอเนกอนันต์ เสียงโกลาหลเกริกก้อง ป๋านดั่งฟ้าร้องปายบน เมื่อผจญพระพุทธองค์คำตี้ไหว้ แตบก็ไม้สะหลีมหาโพธิ์ พระมุนีต๋นประเสริฐ เมื่อพญามารตังหลายมาผจญ มายกทัพมาหาพระพุทธเจ้า พระพุทธองค์ต๋นประเสริฐ ผ่าแป้แล้วหมู่พญามาร โดยตานะปารมีปางก่อน บ่ผ่อนได้ไกลกลา ยะถาอันนั้นแลมีฉันใด ตวัง อันว่าต้านตังหลาย จุ่งมีใจ๋จะนะ ผจญแป้ ภัยตังหลายตังมวล เหมือนตี้พระพุทธองค์ได้รับชัยชนะ จากก๋านเอาชนะพญามารนั้นแด่เต๊อะ อันนี้กล่าวเฉพาะกำว่าพา พา นะ พา อธิบายกำว่าพา ย่อมาจากกำว่า พาหุง สหัสสมภินิมิตสาวุธันตัง อธิบายเป๋นภาษาไทยว่า เมื่อปางเมื่อพระพุทธเจ้าบำเพ็ญทุกขกิริยา และก็จ๋นสำเร็จเป๋นพระอรหันต์สัมมาสัมพุทธเจ้า หมู่พญามารตังหลายมาลู่จิงเอาแต้นแก้ว ยามนั้นพระพุทธองค์ก็ต่อต้าน ก็ บอกหื้อพญามารตังหลายว่า อันแต้นแก้วนี้บ่ใจ้ของสูเจ้าเน่อ เป๋นของเฮา เกิดขึ้นด้วยตานะปารมีตี้เฮาได้หื้อตานมาตลอด สี่อสงไขยปายแสนมหากัป ตี้เฮาหื้อตานมาโดยตลอดนั้นทุกภพทุกจาติ หื้อตานมานักหนาปาป้านขนาดไหน บัดนี้เฮาจะเรียกสักขีพยานมาหื้อผ่อ เสร็จแล้วพระพุทธองค์ก็ทรงจี้นิ้ววาดวันตา ลงเหนือหน้าแผ่นปฐพี ยามนั้นหนายามนั้นนาเลย แม่นางธรณีต๋นองอาจ ก็ลุกขึ้นจากผืนแผ่นดิน แล้วก็มานั่งคุกเข่าอยู่ตี้หน้าแต้นแก้วของพระพุทธองค์ รูดโมยผมลงมา ก๋ายเป๋นแม่น้ำตี้พระพุทธองค์ได้ทรงหยาดน้ำลงเหนือหน้าแผ่นดิน ก๋ายเป๋นแม่น้ำไหลถมทุท่วมถากฝูงหมู่มารร่ายพรากกระจัดกระจาย หมู่มารตังหลายอยู่บ่ได้ก็หนีไป นี่พระพุทธองค์ได้ชนะพญามารด้วยตานะปารมี มีด้วยประก๋านฉันใด เอเตนะ สัจจวัจเจนะ จยมังคลานิ ขอจยมงคลอันนี้จงบังเกิดมีแก่ต้านตังหลายแด่เต๊อะ เฉพาะกำว่าพา ต่อไปกำว่ามา ปา พามานา อุกะสะนะทุเอ พามานา อุกะสะนะทุเอ หัวข้อพาได้ฮับทราบไปแล้วเนาะ ย่อมาจากกำว่า พระพุทธเจ้าได้เอาชนะพญามาร นะ ได้เอาชนะพญามาร ตี้ปื้นต้นไม้สะหลีมหาโพธิ์ ต่อไปกำว่ามา มานี่พระพุทธเจ้าชนะมาหยัง มาราติเรกมภิโยชชิตสัพพรัตติง โฆรัมปนาลวกมัคคมทัตถยักขัง ขันตีสุทันตวิธินา จิตวามุนินโท ตันเตชะสา ภวันตุเต ภวตุเต จยมังคลานิ เนี่ย แปลเป๋นใจ๋ความภาษาไทยว่า พระมุนีต๋นประเสริฐ ก็คือพระพุทธเจ้าของเฮานั้น ผู้บังเกิดขุนนา คือมีความเอ็นดู ยังอาฬวกะยักขาใจ๋กล้า หื้อก้มหน้ากราบวันตา ด้วยขันตีปารมีสามขาบ เปื้อผาบแป๊ยักขา ยะถาอันนั้นแลมีฉันใด ยะถาอันนั้นแลมีฉันใด ตวังอันว่าต้านตังหลาย จุ่งมีชัยชนะ ด้วยเตจะแห่งพุทธมนต์นั้นเต๊อะ อันนี้กำย่อมาจากกำว่ามา มา ก็คือพระพุทธเจ้าได้ชนะ ได้รับชัยชนะ ชัยชนะอะหยัง ได้รับชัยชนะ อาฬวกะยักษ์ อาฬวกะยักขา เรื่องมันยาวนะ อาฬวกะยักษ์นี่ เมืองอารวีอะ กิ๋นเมือง กิ๋นคนในเมืองอารวีปอจะเสี้ยง โอ้ พระพุทธเจ้าก็ได้ไปโผดอาฬวกะยักษ์ อาฬวกะยักษ์นี่ โขดพระพุทธเจ้า ตี้พระพุทธเจ้าเข้าไปในเมืองของตั๋วเอง แล้วก็ทำก๋านต่อสู้ต่อรองโดยพระพุทธเจ้าโดยอิทธิฤทธิ์หลายประก๋านต่างๆ นานา ในตี้สุด บ่สามารถจะเอาชนะพระพุทธเจ้าได้ อารวกยักษ์ก็เลยกล้มขาบวันตาด้วยขัน พระพุทธองค์ก็ทนต่อสู้กับพญาอารวกยักษ์นั้น จ๊าดเมิน ด้วยขันติ ด้วยความอดความทนของพระพุทธองค์ ทนทุกสิ่งทุกอย่าง ขนาดว่าพระพุทธองค์มีบุญ มีบารมี มีอิทธิปาฏิหาริย์ทุกสิ่งทุกอย่างนะ แต่จะเอาชนะใจ๋ของพญายักษ์ต๋นนี้ เมื่อพระพุทธองค์เข้าไปนั่งบนแต้นตี้นั่งของอารวกยักษ์น่ะ อารวกยักษ์ พอไปหันอย่างอั้นก็เลยบอก โอ้ ต้านสมณะ อันนั้นตี้นั่งของข้านะ ต้านสมณะไปนั่งได้อย่างใดนั่น ใผอนุญาต พระพุทธองค์ก็ยิ้มกริ่มทรงแย้มพระโอษฐ์ แล้วก็อารวกยักษ์ก็บอกว่า ลงมา ลงมา ไปนั่งหั้นได้อย่างใดนั่น พระพุทธองค์ก็ใจ๊ความอดทน บ่โต้ตอบหยัง พออารวกยักษ์สั่งหื้อลงมา พระพุทธองค์ก็ลงมาด้วยดี แน่ ลงจากตี้นั่งอาสนะ ตี้นั่งของอารวกยักษ์ลงมา ลงมา มายืนอยู่ตังลุ่ม อารวกยักษ์บอก นั่นน่ะ หยุด หยุดอยู่หั้นน่ะ ดีละ ลงมาก็ดีละ พญาอารวกยักษ์กระยิมอยู่ในใจ๋ ไหนว่าสมณะผู้นี้มีทิฐิมานะ ใผบ่สามารถตี้จะเอาชนะได้ง่ายๆ เพียงแค่เฮาสั่งหื้อลงมา ต้านก็ลงมาได้ ไหนว่าเป๋นผู้มีฤทธิ์มีเดช ใผจะสั่งบ่ได้ อี้บ่ใจ้กา เฮาสั่งยังได้นี่ เอาละ จะลองสั่งผ่อแหมกำ อารวกยักษ์ก็เลยสั่งแหละ เอ้า ลงมาทำไมอะ ขึ้นไป ไปนั่งตี้เก่า ไปนั่งตี้เก่า พระพุทธเจ้าก็ว่าง่ายนี่ เพราะเปิ้นฮู้แล้วว่าสมควรจะทำอย่างไร เมื่ออารวกยักษ์สั่งหื้อขึ้นไปนั่ง พระพุทธองค์ก็ขึ้นไป ก็ไปนั่งตี้เดิม นะ โอ้ อารวกยักษ์กระยิมเมื่อกำนี้ได้ใจ๋ สั่งหื้อลงก็ลง สั่งหื้อขึ้นก็ขึ้นนี่ พระพุทธองค์ใจ๊ความอดทนนะ ต๋อนนี้ บ่มีทิฐิมานะอะหยัง อารวกยักษ์ย่ามใจ๋ สั่งแถมก่า ลงมา ลงมา อันนั้นข้าสั่ง ตะกี้ข้าสั่งหื้อขึ้น บ่าเดี่ยวนี้ข้าสั่งหื้อลง ลงมาเลย พระพุทธองค์ก็ลงมาแถมแหละ ยืนอยู่ตรงนั้น อย่าขยับเขยื้อนไปตางใด อารวกยักษ์สั่ง พระพุทธองค์ก็ยืนอยู่ ยืนประทับยืนอยู่ ทีนี้อารวกยักษ์ก็ยิ้มใจ๋ สองเตื้อแล้วเน่อ ตะกี้สั่งหื้อลงก็ลง สั่งหื้อขึ้นก็ขึ้น อ้าว บ่าเดี่ยวนี้เฮาสั่งหื้อลงก็ลงมาแถม ไหนจะลองสั่งหื้อขึ้นผ่อแหมกำเนาะ กำนี้บอก เอ้า ต้านสมณะ ครั้งนี้แหละ เป๋นก๋านทดสอบครั้งสุดท้าย เอ้า ขึ้นไป ขึ้นไปนั่งตี้เดิม พระพุทธเจ้าก็ขึ้นไปนั่งแถมแหละ พอขึ้นไปนั่งแถมกำนี้ อารวกยักษ์สั่งก่า เอ้า ลงมาสมณะ ว่างนอนสอนง่ายดีนี่ บ่ลึงบ่ด้านฮู้กำดีลอ ลงมา ลงมา ต๋อนนี้แหละพระพุทธเจ้าก็เลยถือโอกาสนี้ จะสั่งสอนพญายักษ์ละ ก็เลยบอกว่า อันนี้ตุ๊ลุงจ๋ำบ่ได้ดีเน่อ ดูเหมือนจะคับคล้ายคับคลาว่า ดูก่อนพญายักษ์ มันสมควรหรือต้านเป๋นเจ้าของบ้าน ได้เจิญเฮาหื้อขึ้นมานั่งบนตี้นั่งอันสมควรแล้ว แต่เหตุไฉนต้านจึงสั่งหื้อเฮาย้ายจากตี้นั่งไปอยู่ตี้อื่น มารยาทของเจ้าของบ้านตี้ดีมีอย่างนี้หรือ ประมาณเนี้ยนะ เออ พระพุทธองค์ก็ได้ว่าไว้อย่างนี้ พอดีตุ๊ลุงบ่ได้ทบทวนมาก่อน มาหันในธรรมนี่ ในตี้สุดพญายักษ์ก็บ่สามารถตี้จะสั่งหื้อพระพุทธองค์ลงมาได้แถม พระพุทธองค์ก็เลยอยู่บนตี้นั่ง แต้นอาสนะตี้นั่งของอารวกยักษ์นั้น แสดงธรรมเตสนา หื้อแก่หมู่พญายักษ์ หมู่ลูกน้องป้องปาย หมู่คนฮับใจ๊หยังต่างๆ จ๋นกระทั่งพญายักษ์อารวกะผู้ใจ๋กล้านั่นแหละ ยอมสิโรราบ ด้วยฟังธรรมอันเป๋นอมตะธรรมของพระสัมมาสัมพุทธเจ้า ยอมต๋นเข้าไปกราบเป๋นผู้เลื่อมใสในพระพุทธศาสนา แล้วก็ประกาศต๋นเป๋นอุบาสกตวยนะ เออ พญายักษ์ หลังจากกิ๋นคนมาบ่นับบ่ถ้วน แล้วก็ประกาศต๋นยอมฮับเอาศีลธรรมกรรมฐานของพระพุทธองค์ไปประพฤติปฏิบัติ พระพุทธองค์ก็ได้จื้อว่าได้ฮับชัยชนะจากก๋านปราบพญายักษ์ ด้วยขันติบารมีสามขาบ พญายักษ์กราบวันตา ยะถา อันนั้นแลมีฉันใด ตวัง อันว่าต้านตังหลาย จุ่งมีเตจะแห่งพระพุทธมนต์นั้นแด่เต๊อะ เตจะอะหยัง เตจะก็คือ พามา ต๋อนนี้เถิงกำว่ามา พามานา ญาติโยมตังหลายได้ยินหยังพ่องนี่ โซ่ๆ นี่ เดี๋ยวก่อนเน่อ ขออนุญาตก่อนเน่อ ดูเหมือนว่าสถานีแห่งนึ่ง ดูเหมือนจะ 99 นี่นะ มีปัญหานิดหน่อย เดี๋ยวจะไปแก้ไขก่อนเน่อ อันนี้ตี้วิทยุตุ๊ลุงเปิ้นนะ บ่ใจ้ไปแก้ไขสถานีเปิ้น เฮ้อ ดับไปแล้ว ก็นึกว่าฝนตกก้าอีก ว่าจาใดญาติโยมตังหลาย พามานา อุกะสะนะทุเอ ปามานา อุกะสะนะทุเอ หัวใจ๋หรือว่าเป๋นคาถาพระพุทธเจ้าชนะภัยมารต่างๆ ครั้งตี้นึ่ง ชนะพญามาร หัวใจ๋ย่อว่าพา ชนะพญามาร เป๋นครั้งแรกตี้พระพุทธองค์ได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า เอาชนะหมู่พญามารได้ ครั้งตี้สอง มาราติเรกมภิยุจฉิตสัพพรัตติง พระพุทธองค์ได้ฮับชัยชนะจากก๋านตี้เข้าไปแสดงธรรมหื้อแก่อารวกยักษ์ ในเรื่องของอารวกยักษ์เนี่ย ต๋อนนั้นน่ะ ตี้มียักษ์สองต๋นน่ะ ตี้จะเข้าไปแอ่วหาอารวกยักษ์ เออ จ๋ำจื้อบ่ได้ละ ลืมไปละ แล้วก็ไปมีความเลื่อมใสในพระพุทธเจ้า แล้วก็กล่าวกำว่า นะโม นะโม เอี้ย จ๋ำได้ก่อ เท่านั้นน่ะ เนี่ย คือเหตุก๋ารณ์เกิดขึ้นตี้อารวกยักษ์นั่นแหละ อ่ะ มันจะยาวไป ต่อมา หัวใจ๋กำย่อ หัวใจ๋กำย่อกำว่า นา เนาะ นา นานี่ย่อมาจากอะหยัง ย่อมาจากกำว่า นาราคิริง คชวรัง อติมัตตภูตัง ทาวคิจกมะสเนวะ สุทารุณันตัง เมตตัมภุเสกวิธินา จิตวามุนินโท ตันเตจะสา ภวันตุเต จยมังคลานิ จยมังคลานิ ก็คือ ขอชัยมงคลจงบังเกิดมีแก่ท่าน ผู้ตี้ท่องคาถานี้ได้ นาลาคิริง ต๋อนนั้นพระพุทธองค์ได้ถูกพระเทวทัตคอยทำร้ายพระพุทธองค์ คอยปลงพระชนม์อยู่ทุกวิถีทาง มีวิถีทางนึ่งตี้พระเทวทัตใจ๊ก็คือ ไปจ้างนายสารถีของจ๊างนาลาคิริง จ๊างนาลาคิริงนี้เป๋นจ๊างตี้มีพละก๋ำลังมหาศาล เอาพระเทวทัตจะหื้อลูกน้องไปจ้างคนตี้เฝ้าดูจ๊างนาลาคิริง เอาน้ำเมาหื้อกิ๋น มัตตภูตัง เอาน้ำเมาหื้อจ๊างใหญ่ได้กิ๋น เมื่อจ๊างได้กิ๋นน้ำเมาตกมันแล้ว พอรุ่งเจ๊ามาพระพุทธเจ้ามาบิณฑบาต นายควาญจ๊างก็ป่อยจ๊าง จะหื้อไปไล่ฆ่าพระพุทธเจ้า พระอานนท์หันอย่างอั้น พระอานนท์ก็เลี่ยงไปตางหน้าพระพุทธองค์ บอกว่า ข้าพระพุทธองค์ขอต่อสู้กับพญาจ๊างตั๋วนี้ พระพุทธองค์ก็เลย ดูเหมือนว่าจะดึงแขนเอาไว้ บอกว่า อานนท์ บ่ใจ้อยู่ในฐานะตี้เธอจะทำได้ จ๊างตั๋วนี้มีพละก๋ำลังมหาศาลเหลือเกิน เดี๋ยวตถาคตจะจัดการกับมันเอง โดยประมาณนี้ ถ้าบ่ใจ้ก็ขอสุมาเน่อครูบาอาจ๋ารย์ ผมจะเล่าไปต๋าม หื้อมันได้เนื้อเรื่องเนาะ บ่ได้พิถีพิถันเรื่องลีลาเน่อ พระพุทธองค์ก็เลยบอกหื้อพระอานนท์ บอกว่าเธอถอยไป เดี๋ยวตถาคตจะนำหน้าไปเอง เมื่อพระพุทธองค์อุ้มบาตรนำหน้าพระอริยสาวกตังหลายไป ใก้จ๊างนาลาคิริงเต็มที จ๊างก็ฟาดงวง ฟาดหัว ฟาดหาง ส่งเสียงแพ่แพ่แพ่มาแล้วน่ะ กะล่ำกะล่ำกะล่ำ มันจะมาทำร้ายพระพุทธเจ้า ตี้ไหนได้ญาติโยมตังหลาย พอจ๊างเข้ามาใก้พระพุทธเจ้าประมาณสัก 10 กว่าเมตรนี่ อาก๋านฟาดงวง ฟาดงาง ฟาดหัว ฟาดหาง อย่างชนิดตี้ว่าจะฆ่าหื้อต๋าย โดยงวงงาและเท้าของพญาจ๊าง พอใก้จะเถิงประมาณสัก 10 เมตรนี่ จ๊างนาลาคิริงใจ๋กล้า ก็ได้รับพุทธเมตต๋าบารมีจากพระพุทธองค์นะ เมตตัมภุเสกวิธินา จิตวามุนินโท โผดสรรพสัตว์ตังหลายด้วยพระเมตต๋าเผยแผ่ ได้รับชัยชนะแก่จ๊างสาร ตั๋วเมามันใหญ่กล้า ดั่งไฟป่าร่ารามรน บ่อั้นก็เหมือนจักรวิธิอินทาธิราช และสายฟ้าฟาดเร็วรี่ จ๊างตึงบ่ฟังเสียงหยัง ล่นมาหาอยู่ติ๊กๆ จื้อว่าจ๊างนาลาคิรีใจ๋กล้า มันเผ่นหน้าเข้ามาหา ตี้นั้น พระพุทธาต๋นผาเสริฐ ก็ลวดบังเกิดเมตต๋า เมตตัมภุเส เป๋นน้ำพระพุทธาหดหล่อ ต๋นแก้วหน่อโพธิญาณ ก็สามารถยังจ๊างสารตั๋วแก่งกล้า หื้อก้มหน้าขาบวันตา ยะถาอันนั้นแลมีฉันใด ตวังอันว่าต้านตังหลาย อย่าได้มีโพยภัยมาใก้ ชัยยะอันนั้นไส้จุ่งจักบังเกิดมีแก่ต้านตังหลายแด่เต๊อะ นี่ กำว่านา จะจบวะนี่คืนนี้ จบเก้าบั้งวะนี่ จบบ่จบก็ต้องจบเนาะ ขี้คร้านไปต่อหลายเตื้อเว้ย เต็มทีก็ต้องย่อละ เดี๋ยวนี้ก่ำลังได้สามกำอยู่นี่เนาะ พามานา พามานา พาก็คือพาหุง มาก็คือมาราติเล นาก็คือนาราคิริง คัจวรังอติมัตตภูตัง พระน้อยบางต๋นว่าผิด อติอันทภูตัง อี้วะ บ่ใจ้เน่อพระน้อยเน่อ เป๋นอติมัตตภูตัง มัตตะนี่แปลว่าน้ำเมาลูก ได้ฮับน้ำเมาจากนายควาญจ้าง จบไป กำย่อของกำว่านา ต่อไปกำย่อของกำว่าอุ พามานาอุกะสะนะทุเอ กำย่อของกำว่าอุ อุนี่มาจากอะไร มีเรื่องเล่าว่าอย่างไร อุนี่มาจากกำว่า อุกขิตตะคักขะมะติหัตถะสุทารุณันตัง ทาวันติโยชนะปะถังคุลิมาละวันตัง อิทธิภิสังขะตะมะโน จิตวา มุนินโท ตันเตจะสา ภะวันตุเต จะยะมังคะลานิ อันนี้กำว่า อุ อุ อุก็คือ อุกขิตตะคักขะมะติหัตถะสุทารุณันตัง มีเรื่องเล่าว่า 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 พระบรมศาสดาสัมมาสัมพุทธเจ้าต๋นผ่านแผ้ว ได้ปราบแพ้แล้วยังองคุลิมาล ผู้มีใจ๋หาญหาดห้าว ในแคว้นต๊าวตักกศิลา อาจ๋ารย์ปาลาบาปใบ้ บ่ตันได้พิจารณา ได้ฟังกำลูกศิษย์มาสนส่อ ขับล่อหื้อไปหานิ้วมือ หื้อได้ปอปันเป๋นขนาด อย่าหื้อได้ขาดสักอัน องคุลิมาลได้หันพระพุทธเจ้ามาแต่ใก้ มาแต่ไก๋ ก็ตะขาบไล่เร็วไว เสี้ยงตางไก๋ 3 โยชน์ ลวดน้อมขาบวันตา โดยไจยะไจยาอันนั้นละมีฉันใด ก็ขอโจ๋รละภัยตังหลาย ผู้ร้ายคิดร้ายตังหลาย อย่าได้มาใก้ แคล้วคลาดใก้ตุ๊กเวลานั้นแลนา นี่ ขอหมู่โจ๋รภัยตังหลาย ผู้ตี้มุ่งร้าย ปรารถนาร้าย อย่าได้มาใก้ ด้วยหัวใจ๋ของคาถากำว่า อุ ย่อมาจากกำว่า อุกขิตตะคัก เนาะ คือเรื่องของพระองคุลิมาลนั่นเอง จบ ต่อไปกำย่อของกำว่า กะ กะ กะนี่ใจ๊ป้องกั๋นเกี่ยวกับก๋านใส่ร้ายป้ายสี ติฉินนินทาเล่าหน้าจ๋าขวัญ เฮาป้องกั๋นเขาบ่ได้ แต่ป้องกั๋นใจ๋ของเฮาได้ นี่ เอาอี้ก็แล้วกั๋นเนาะ กะ กำว่ากะนี่ย่อมาจากกำว่า กัตตวานะกัตถะมุทะรัง อิวะคัพพินียะจิญจายะ ทุตถะวะจะนัง จะนะกายะมัชเช สันเตนะโสมะวิธินา จิตวา มุนินโท ตันเตจะสา ภวตุเต จะยะมังคะลานิ อะหยังเสียงก้อยไปก้อยไป เป๋นว่าเอามือไปต๋ำใส่ไมค์ ญาติโยม ไปต๋ำใส่ตี้เร่งมัน มันหายไปเน่อ ตะกี้ เอามือไปต๋ำใส่ตี้เร่งมัน บ่ได้ผ่อ เอ้า กำนี้ดังละ อุ ย่อมาจากกำว่าอุกขิตตคัตแล้วไปเนาะ กะ ย่อมาจากกำว่ากัตวานะ กัตถะมุทะลัง เรื่องย่อมีอยู่ว่า พระพุทธองค์ พระพุทธองค์ได้รับก๋านใส่ร้ายป้ายสีจากนางจิญจามาณวิกาผู้ก่อเหตุ ผู้กล่าวถ้อยต่อชุมชนว่าพระทศพลต๋น พระทศพลเล่นกับตั๋วจ๋นมารแก่ ตี้แต๊มีต้อนไม้อยู่ภายใน หญ้าจังไรบาปใบ้ ต้อนไม้นั้นลวดตกลง ฝูงหมู่ชุมชนหันถ้วนที หญ้าสัปปะรีแป๋งความ แผ่นดินดานอดบ่ได้ เยียะจ้องไว้ตกลง ไปอยู่ในโขงห้องใหญ่ ไฟวู่ไหม้อเวจี ไจยะอันนั้นแลมีฉันใด ตวงคนตังหลายตี้กล่าวร้ายป้ายสี อย่าได้มากล่าวกำสนส่อ จ้างล่อหื้อผิดกั๋นเถียงกั๋น อย่าได้มาใก้ จงหนีไปปันเร็วปันเร็วรีบ อย่าได้เหน่งหนีบแต่งตั๋ว ตั๋วต๋นแด่เต๊อะ นี่ อันนี้บทนี้ป้องกั๋น ป้องกั๋นผู้ตี้จะมากล่าวร้ายป้ายสีนะ ใส่โต้ษใส่ความ กล่าวนี้จี้โต้ษ กำบ่มีแป๋งใส่ กำบ่แหย่แป๋งเอา จะได้ห่มได้หายไป ต่อไปนี้ หมั่นท่องคาถานี้หมั่นๆ เน่อ ปามานาอุกะสะ บ่าเดี่ยวนี้ กำย่อของกำว่ากะ ก็คือกัตวานะ กัตถะมุทะลัง กัตวานะ กัตถะมุทะลัง กำย่อก็คือ นางจิญจามาณวิกา ได้มากล่าวถ้อยใส่ร้ายป้ายสีพระพุทธเจ้า หาว่าพระพุทธเจ้าเนี่ย มีจั้นมีเจิง มีเล่ห์มีเหลี่ยม มีอะหยัง ไปสมสู่กิ๋นอยู่กับนางจิญจามาณวิกา จ๋นกระทั่งว่านางนี่ตั้งต๊องใหญ่ขึ้นมา เพื่อจะใส่ร้ายป้ายสีพระพุทธเจ้า ในตี้สุด นางก็เอาต้อนไม้มามัดติดขี้ปุ๋ม แล้วก็เข้าไปจี้หน้าพระพุทธเจ้าในขณะตี้ก่ำลังแสดงธรรมเทศนาว่า ได้กะแสดงธรรมหื้อคนอื่นฟังเต้าอั้นน่ะเนาะ ตั๋วเองยังบ่ผ่อ ขี้ปุ๋มนี่ใหญ่ขึ้นมาตึงวันตึงวัน ใผจะรับผิดชอบ อย่างน้อยๆ ก็หื้อพญาปเสนทิโกศลก็ดี นายอนาถปิณฑิกเศรษฐีก็ดี มหาอุบาสกอุบาสิกาผู้ใหญ่เนี่ย ได้ฮับเอาลูกนี่ไปเลี้ยงเหียก้า นี่ ว่าหลายอย่าง จี้หน้าด่าพระพุทธเจ้า หาว่าพระพุทธเจ้าเล่นต๋นจ๋นมารแก่ ตี้แต๊นางเอาต้อนไม้ใส่ปายใน พญาอินทร์ฮ้อนอกฮ้อนใจ๋ อดบ่ได้ ก็เลยแถลงก๋ายเป๋นหนู เข้ามากัดมาขบเจื้อกตี้มัดขี้ปุ๋ม มัดต้อนไม้นั้นไว้ พอเจื้อกปุดปุ๊บ ต้อนไม้ก็ตกลงใส่หัวแม่ตี๋นของนาง นางก็อับอายขายหน้า เรื่องมันแตก เรื่องมันแตก ทนบ่ได้ กั๋วจาวบ้านจะไล่ห้ำหัว เลยล่นจะออกปากจากประตู๋วัด พอป๊นประตู๋วัดลับต๋าจาวบ้านมาได้น้อยเดียว นางก็ถูกแผ่นดินอ้าสลุบลงไป เดี๋ยวนี้ก็ยังอยู่ในมหานรกอเวจี เปิ้นบอกว่ามีหอกแหลมตั้งตังบนพดตังก้น หอกแหลมตั้งตังข้างพดตังข้าง หอกแหลมตั้งปากพดงอน เป๋นหอกตี้ร่อนด้วยเปลวไฟทั้งนั้นอี้นะ ตั้งขี้ปุ๋มสะดือพดก๋างหลัง ตั้งตั้งแต่ป๋ายองค์เท้าเบื้องซ้ายพดก๋างขา พดต้นขา เบื้องขวาก็เหมือนกั๋น หอกเหล็กแดงตั้งตั้งแต่องค์เท้าพดต้นขา อันนี้ด้วยวิบากกรรมตี้นางได้ใส่ร้ายป้ายสีพระพุทธเจ้า แล้วพระพุทธองค์ก็บอกว่า แล้วอะหยังนี่ กัตวานะ กัตถะมุทะลัง นี่เนาะ ใส่ร้ายป้ายสีพระพุทธเจ้า หญ้าจังไรบาปใบ้ต้อนไม้ตกลงใส่ แผ่นดินดานอดบ่ได้เยียะจ้องไว้ตกลง ไปอยู่ในโขงห้องใหญ่ไฟหวู่ไหม้อเวจี ใจ๋เยียะอันนั้นแลมีฉันใด คนตังหลายก็ตี้มักใส่ความผิด ล่อหื้อผิดกั๋นเถียงกั๋น ก็อย่าได้มาใก้มาก๋าย หื้อหนีไก๋แสนโยชน์ อย่าได้มาเหน่งหนีบตั๋วต๋นแด่เต๊อะ อันนี้เป๋นคาถาย่อมาจากกำว่ากัตวา ก็คือกะนะ ปามานาอุกะสะ โอ้ ยังบ่สี่ตั๋ว ยังสะ นะทุเอ ตันก็ตัน บ่ตันก็ตันเนาะ เออ เอาใจ๋ความมัน แล้วจะได้ฮู้ว่ามันหมายความว่าจาใด มันแป๋ว่าแม่นหยัง แหม ชอบแป๋คาถาเปิ้นน่ะเนาะ บางบทก็บ่หื้อแป๋ เถิงจะแป๋ได้ก็บ่หื้อแป๋เนาะ อย่างพุทโธเสฏโฐติโลกัสมิงเนี่ย อันนี้บ่ต้องแป๋ ตั้งใจ๋อธิษฐานเอาเน่อ ปามานาอุกะสะนะทุเอ หมดไปแล้ว อธิบายไปแล้ว มาเถิงกำว่ากะ ก็คือกัตวานะกัตถะ ต่อไปสะ กำว่าสะ ย่อมาจากกำว่าอะหยัง ย่อมาจากกำว่า สัจจังวิหายะ มติสัจจะกวาทะเกตุง วาทาภิโลปิตมะนัง อติอันทะภูตัง อันนี้อันทะภูตังเน่อ ปัญญาปะทีปะชะลิโต จิตวามุนินโท ตันเตจะสา ภะวันตุเต จะยะมังคะลานิ อันนี้บทคาถากำย่อก็คือสะ อธิบายเป๋นภาษาไทยว่า พระมุนีพระพุทธเจ้า พระมุนีโลกนาถ ได้พ่ายแป๊ยังสัจจะกนิครนทร์ ยกต๋นข่มต้าน หื้อกล้าจากความจริง สัจจะกนิครนทร์นี้บ่มีใจ๋นิ่มมั่นเตี้ยง ใจ๋บิดเบี่ยงคดงอ มีใจ๋คอมืดกลุ้ม ว่าตั๋วเองเนี่ยตรัสฮู้ทุกสิ่งทุกอัน พระพุทธองค์ พระพุทธเจ้าฮู้แจ้งว่ามันบ่ใจ้ความจริง ก็จึงแสร้งเตสนา ยังธรรมิกถาอันวิเศษ หื้อสัจจะกนิครนทร์นี้เปดจ๋ำเอา จึงบรรเตาความสงสัยเสียได้ ใจ๋เยียะอันนั้นไซร้ จุ่งจักมีแก่ต้านตังหลายแด่เต๊อะ นี่ กำว่าสะก็จบลง ต่อไปกำว่านะ นะนี่ย่อมาจากกำว่า นันโทปนันทภูชะคัง วิพุทังมหิทธิง ปุตเตนะเถระภูชะเคนะ ทะมาปะยันโต อิทธูปะเทสะวิธินา จิตวา มุนินโท ตันเตจะสา ภะวะตุ เต จะยะมังคะลานิ โอ้ อย่าหลับละกั๋นแม่อุ๊ย ลุก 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 เออ ลุกอะ บ่ได้คาถาดีก็เปิ้นนะ เอ้า ท่องทบทวน พามานา อุกะสะ นะทุเอ เออ ไปฟั่งโทมาเตื้อ อธิบายบ่แล้วอะ บ่ตันจบอะ ไปฟั่งโท ฟั่งโทเตื้อ เออ ฟังคาถานี่ก่อน มันเปิ้นถามบ่ฮู้ต้นฮู้ป๋ายอะ ต่อไปกำว่านะ ก็คือกำว่า นันโทปนันทะภุชคัง นันโทปนันทนาคราช ผู้มีฤทธิ์อาจลือชา มาปิดขวางหนตางตี้บ่หื้อพระพุทธเจ้าไปบิณฑบาต พระพุทธองค์ก็ได้ผาบแป๊ยังพญานันโทปนันทนาคราชนั้น หื้อก้มกราบวันตา หลีกตางหื้อแก่พระพุทธองค์ และก็พระอริยสงฆ์ได้ไปบิณฑบาต แล้วก็ได้ขึ้นไปสู่สวรรค์จั๊นฟ้า เพื่อจะไปโผดเตวบุตรเตวดาตังหลาย ชัยมงคลอันนั้นแหละมีฉันใด ขอความเป๋นสิริมงคล ตี้จะได้ผจญแป๊ หมู่ตี้มากีดขวางตางเจริญหื้อแก่วิถีชีวิตของเฮา จุ่งพ่ายแพ้ไป ด้วยพุทธคาถานี้แด่เต๊อะ อันนี้กำว่านะ ย่อมาจากกำว่า พระพุทธเจ้าได้ชัยชนะแก่นันโทปนันทนาคราช ต่อไปกำว่าทุ เออ กำว่าทุ ทุนี่ ย่อมาจากกำว่าอะหยัง ย่อมาจากกำว่า ทุกขหาทิฏฐิภูชะเคนะ เฮ้ย บ่ใจ้ก่ะ ทุกขหาทิฏฐิภูชะเคนะ สุทัฏฐหัตถัง พรหมังวิสุทธิสุทธิมิติภกาภิธานัง ญาณาคะเทนะวิธินา จิตวามุนินโท ตันเตจะสา ภะวันตุเต จยมังคะลานิ พระสัตถาสัพพัญญูพระพุทธเจ้าต๋นเป๋นครูเก๊าแก่โลกตังหลาย ผาบแป๊แล้วยังพญาพรหม ผู้สำคัญต๋นว่าเลิศกว่าคนมนุษย์และสัตว์ตังหลาย มีทิฏฐิเกิดในสันดาน นามว่าต๊าวพกาพรหม ผู้มีฤทธิ์มีเดช มีปาฏิหาริย์ แต่แล้วก็เอาชนะพระพุทธเจ้าบ่ได้ มีครั้งนึ่ง ต้าต่อต้า ต้าซ่อนตั๋วกั๋นกับพกาพรหมนี่นะ ท้าวพกาพรหมบอกว่า พระพุทธเจ้า เฮามาแข่งฤทธิ์กั๋น เออ แข่งก๋านซ่อนตั๋ว ถ้าใผซ่อนได้ดีคนนั้นชนะ เออ พระพุทธองค์ก็บอกว่า เอ้า หื้อเธอซ่อนตั๋วไปก่อน ท้าวพกาพรหมก็ไปซ่อนตั๋วอยู่ ครอบคิดครอบไหว พระพุทธเจ้าก็หันหมด ไปอยู่ตี้ไหนตี้ไหนก็หันหมด เขา พญาพรหมก็ก๊านกับกำนี้ ว่า เออ ถ้าอย่างอั้นก็ เอ้า บ่ต้า เดี๋ยวก่อน เอาพระพุทธเจ้าซ่อนตั๋วพ่อง พระพุทธเจ้าไปซ่อนตี้หั้น พญาพรหมหัน แอะแหละแหละ พอพระพุทธเจ้าไปซ่อนตี้หั้นแถม พญาพรหมก็บอกว่า หันแล้ว อยู่หั้นเนาะ อยู่หั้นเนาะ ทีนี้พระพุทธเจ้าเข้าไปซ่อนแถมตี้นึ่ง ก็เลยฮ้องพญาพรหม พญาพรหม เอาเลย กำนี้เซาะหาได้เลย เข้า พญาพรหมเหลียวลักเหลียวไล่ เหลียวซ้ายเหลียวขวา แหงนผ่อตังบน ก้มผ่อตังลุ่ม พดไปแผวเมืองบาดาล เมืองพญานาค ก็บ่หัน ไปเซาะแหงนขึ้นไปเซาะแผวจั้นพรหมก็บ่หัน เอา พระพญาท้าวพกาพรหมก็บอกว่า ยอมละ ยอมละ ต้านอยู่ตี้ไหนออกมาเต๊อะ อีกอะ พระพุทธเจ้าก็บอกว่า โอ้ ถ้าจะหื้อเฮาออกมา พญาพรหมต้องเซาะเกิ๋นมากายหน้าผาก แล้วเฮาจะลงไป อีกอะ พญาพรหมจ๋ำเป๋นต้องเอาเกินมาก่ายหน้าผาก พระพุทธองค์ก็เดินไต่ออกจากมวยผมของพญาพรหมนั้น เดินลงมาตางหน้าผาก เอ้อ เรื่องย่อมีอย่างอี้ เนี่ย พญาพรหม ท้าวพกาพรหม ผู้มีผญาปัญญา หันผิดจากครองธรรม สำคัญต๋นว่าบริสุทธิ์ ดุจจะดั่งมือกำถือไว้มั่น ต้าวกุชงหันผิดไป พระพุทธองค์ก็ทรงแก้ไขโดยเหตุ วางยาวิเศษคือธรรมเตสนา ชัยมงคลอันนั้นแลมีฉันใด ตวังอันว่าต้านตังหลาย อุปัทวะจุ่งหลีกเว้นหนีไก๋ ขอความเจริญรุ่งเรือง จงมีแก่ต้านตังหลายทุกค่ำเจ๊า ชัยมงคลอันนั้นจงบังเกิดมีแก่ทุกผู้ทุกคน ตี้ท่องคาถาด้วยกำว่า ปามานา อุกาสะ นะทุเอ เรื่องจบลงด้วยกำว่า นะทุเอ พอเถิงเอนี่ เอตัมปิ ชัยมังคละอัฏฐกถาโย วาจโน ทินะทิเน ผู้ใดมีความตั้งมั่นเนาะ ผู้ใดมีความตั้งมั่น ท่องเอาคาถาธรรมอันนี้ ท่องเอาคาถาธรรมอันนี้ ไว้ในจิตในใจ๋ ในต๋นในตั๋ว หื้ออยู่ตลอดเวลา ผู้นั้นจื้อว่าได้ปฏิบัติต๋ามหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้า โพนโต เตวสังขโย หมู่เตวดาตังหลาย ก็ย่อมจะมาคุ้มครองฮักษา คอยอำนวยความสะดวกหื้อทุกสิ่งทุกประก๋าน เอวังก็มีด้วยประก๋านดังนี้โดยย่อๆ เพราะฉะนั้นคาถาบทนี้เป๋นคาถาพระพุทธเจ้า เอาชนะมาเจ็ดขั้นต๋อน แปดขั้นต๋อน แปดเหตุแปดก๋านด้วยกั๋น รวมความแล้ว ใผได้ท่องคาถาบทนี้ว่า ปามานา อุกาสะ นะทุเอ ปามานา อุกาสะ นะทุเอ ทุกวันทุกวันค่ำเจ๊า ลุกเจ๊ามาตั้งนะโมสามจบ แล้วก็ท่องกำว่า ปามานา อุกาสะ นะทุเอ วันนั้นเฮาจะมีชัยชนะ มีชัยชนะ ถ้าบ่เหลือบ่ากว่าแฮง ถ้าบ่ใจ้เวรบ่ใจ้กรรมแต่อดีตปางก่อน ย่อมจะผ่อนหื้อหายไปได้อย่างแน่นอน ค่ำคืนวันนี้ตุ๊ลุงได้นำเอาคาถามาแจก เป๋นคาถาพระพุทธเจ้าชนะสิ่งชั่วร้ายตังหลาย ปากั๋นท่องไว้เน่อ ปามานา อุกาสะ นะทุเอ แล้วก็ปากั๋นทบทวนท่องคาถาตึงหมดตึงมวลตี้ได้ว่าไว้ วันนี้เป๋นวัน ยังเป๋นวันพญาวันอยู่นะ เพราะว่ายังบ่หันตะวันดวงใหม่เตื้อ ถ้าหันตะวันดวงใหม่เมื่อใด เมื่อนั้นเถิงจะเป๋นวันปากปี๋ วันนั้นจะเป๋นวันปากปี๋ วันตี้ 16 เวลานี้ยังเป๋นวันพญาวันอยู่ เป๋นวันพญาวัน ตั้งใจ๋ท่องเอาคาถาอันนี้เน่อ ปามานา อุกาสะ นะทุเอ นี่เป๋นคาถาใหม่ ท่องไปเลย เอาคาถาเก่ามาทบทวน ตั้งจิตตั้งใจ๋ขึ้นกั๋นตั้งเอาคนเดียว บอกว่าข้าพเจ้าขออธิษฐานท่องเอาคาถา ตั้งแต่เริ่มต้นด้วยคาถา พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง อันนี้เป๋นคาถาเก่าเมินนานมาแล้ว ถัดมาเป๋นคาถาถอนพิษถอนภัย ถอนไข้ ถอนเมื่อย ถอนพยาธิ ถอนสิ่งชั่วร้าย นะโมพุทธายะ สิทธัง นะหลูด โมถอน พุทถอด ทาหลุด ยะตก สวาหาย อันนี้เป๋นคาถาถอด คาถาถอนสิ่งบ่ดีบ่งามตังหลาย เพศภัยไข้เจ็บ โรคาพยาธิต่างๆ บ่เหลือบ่ากว่าแฮง บุญบารมีของเฮาย่อมจะเป๋นไปได้ต๋ามใจ๋ปรารถนา คาถาบทถัดมาตี้แจกกั๋นนั้นก็คือกำว่า อิติปิโส วิเสเสอิ อิ เส เส พุทธนาเม อิ อิเมนา พุทธตัง โส อิ อิ โสตัง พุทธปิติ อิ อันนี้ยาวหน่อย เปิ้นเรียกว่าคาถาครอบ คาถาป้องกั๋นทิศตังแปด เพราะว่าทิศรอบตั๋วของเฮานี่มีแปดทิศตวยกั๋น ทิศตะวันออก ทิศตะวันออก ทิศตะวันตก ทิศเหนือ ทิศใต้ ตะวันออกเฉียงใต้ ตะวันตกเฉียงใต้ ตะวันตกเฉียงเหนือ แล้วก็ทิศตะวันออกเฉียงเหนือ รวมความแล้วมีแปดทิศตวยกั๋น แปดทิศก็ต้องกระท่องคาถา อิติปิโส วิเศษเส อิ อิ เส เส พุทธนาเม อิ แปดจบ ลุกเจ๊ามา เมื่อคืนนี้ตั้งจิตตั้งใจ๋ตั้งอธิษฐาน ท่องไว้เหีย เป๋นก๋านขึ้นขันตั้งคาถา เอาคาถา ในวันพญาวันวันนี้เน่อ ถัดมาอันนี้เป๋นคาถาหัวใจ๋พุทธคุณเก้าประก๋าน ตี้เรียกว่านวหรคุณเก้า นวหรคุณเก้านี่ใจ๊ท่องคาถาเมตตาภาวนาจ๋ำเริญ เวลาหื้อตานฮักษาศีล ไหว้พระสวดมนต์ แล้วก็ท่องภาวนา เป๋นคาถาทำหื้อจิตเป๋นสมาธิตั้งมั่น นึกเถิงของกิ๋นของตานย่อมจะมีผละอานิสงส์อันแรงกล้า ตี้จะสามารถไปเพิ่มพลังของบุญของเฮาหื้อนักๆ ยิ่งๆ ขึ้นไป ด้วยกำว่า อะสังวิสุโลปุสะภุพะ อะสังวิสุโลปุสะภุพะ อะสังวิสุโลปะ ภุพะ อะสังวิสุโลปุสะภุพะ เนาะ ว่าปันเกิ่งว่าสี่กำ อะสังวิสุโลปุสะภุพะ สี่กำ ห้ากำ สี่กำ มันมีเก้ากำอะนะ อะสังวิสุโลปุสะภุพะ ส่วนมากจะเป๋นเก้ากำเนาะ พุทโธเศรษโฐก็เหมือนกั๋น มีเก้ากำ พุทโธเศรษโฐ ติโลกัสสมิง มีเก้ากำ พุทโธเศรษโฐ ติโลกัสสมิง ต่อท้ายด้วยกำว่า สัพพะสัตตานัง ญาติโยมตังหลาย คาถาบทสุดท้ายตี้แจกในค่ำคืนวันนี้มีกำว่า พามานา อุกะสะนะทุเอ พามานา อุกะสะนะทุเอ เหลือเวลาอีกนิดหน่อย เอาจิตเอาใจ๋ทักทายกั๋น เอ้า ตี้เปิ้นได้ตั้งใจ๋จะโทรมาตั้งแต่เจ๊าละ ขอสุมาอภัยเน่อ บ่ฮู้ว่าภูตผีปีศาจกาว่าคนกาหยังบ่ฮู้ มันมาล่อหน้าสุนัขขาตังหลาย มันเลยเห่า มันเห่าเอาเวลานี่นะ กาว่าเปิ้นมาเซาะขนมหุบหุบ กาว่าอาคันตุกะมาเซาะของกิ๋นของตานหุบหุบ ขอสุมาอภัย เสียงมันดังไปหน่อย 093 272 2499 ต๋อนนี้โทรมาได้แล้วเน่อ 093 272 2499 จะไปลืมเน่อ วันตี้ 20 21 ปะกั๋นตี้วัดฝายหิน หลังมหาวิทยาลัยเชียงใหม่ หลัง มช. วัดฝายหินเปิ้นมีกิจกรรมสำคัญมาก คืนนั้นปะกั๋น ในวันตี้ 20 เมื่อคืนเป๋นต้นไป เจริญพร เอ้า ใผเอ่ย อันนี้เป๋นสายตุ๊ลุงดอยเหมือนกั๋น ถูกต้อง ครับ ใผ อนุโมทนาบุญตวย แล้วใผโทรมานี่ น้อยยุทธครับ น้อยยุทธบ้านไหน บ้านปางน้ำห้ายครับ อ๋อ ปางน้ำฮ้ายนี่มะดาย เออ ปางน้ำฮ้ายนี่เน่อ เออ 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 วันพูกมีเวลามาแอ่วกั๋นเน่อ ตี้วัดสะหลีคำเวียง ตุ๊ลุงอยู่หั้นกา มาแอ่วหาตุ๊ลุงวัดอะกะ เปิ้นจะอัน ตุ๊ลุงวัดเปิ้นบ่สบายอะนะ อนุโมทนา สาธุ ขอบคุณหลายเน่อ สาธุ หลับดีฝันดี 093 272 2499 เจริญพร เจ้า กราบไหว้สาเจ้า กราบไหว้สา ไหว้สา ใครเอ่ย พามานะ อุกาสะนะโถเออีกะ พามานา อุกาสะ อุกาสะนะทุเอ เจ้าขา เผินจริงๆ เดี๋ยวนี้ก๋านสวดมนต์ได้เจ้านี่ กิ๋นได้เป๋น 10 นาทีบ่ เออ เอาเต้าตี้ เอาเต้าตี้เอาได้ เจ้า สตางค์เฮายัง เออ สตางค์เฮายังหาเพิ่ม เจ้า กิ๋นข้าวเฮายังกิ๋นบ่ยั้ง กิ๋นตึงวัน เนาะ เจ้า เออ บุญกุศลก็เซาะไปตึงวัน เอามันได้ว่า เจ้า เออ จะไปซีเรียสมัน ได้เต้าใดก็ว่ากั๋นไป เออ ได้ก็เซาะ เออ ม่วนอกม่วนใจ๋ ได้ก็ทำเตี้ยกะ เออ นั่น เจ้า อนุโมทนา สาธุ สาธุ เจ้า กราบไหว้สา เจ้า สาธุ สาธุ แม่หลวงสายฝน รับฟังอยู่เน่อ ตุ๊ลุง ฟังอยู่เจ้า อ้อ กูเตื้อบ่ได้ตอบ วันนี้ตอบหื้อกำ เจริญพร สวัสดีเน่อ เข้าใจ๋เว้ยๆ วันนี้ อาจารย์ในวันนี้ก็หากเป๋นวันดี ไผ ไผก็ ยายพร ยายพรโล่งหัวแดง มันจั่งเปิดวิทยุตวยนี่ก็บ่ใค่ได้ยินชัดอะ นั่นแหละ นั่นแหละ เออ ไปปิดตี้ไหน ตั๋วเองว่าไปเลย เออ วันนี้วัดฝายหินเปิ้นใจ๋ดีแต๊ เออ วันนี้ นี่เลย ฮะ เออ กูเตื้อเปิ้นมีรายก๋านของเปิ้นลูก วันนี้ตุ๊เจ้าหมู่นั้นเปิ้นบ่ว่างกะ ตุ๊ลุงดอย ตุ๊ลุงดอยก็เลยเหมาหมดเลยกะ เออ เออ แม่น แม่น อวยพรปั๋นโจคปั๋นใจ๋หื้อลูกหื้อหลานเต๊อะ เออ ว่าไงจะได้ วันนี้ก็เป๋นวันดี ศรีอันประเสริฐเนี่ย ปี๋เก่าล่วงป๊นไปแล้ว ปี๋ใหม่เจ้าพญาวัน ก็มาจุเจริญเถิด ขอหื้อลูกเต้าหลานเหลนกู้คู่คน อายุมั่นขวัญยืน ขอหื้อมีโจคมีใจ๋ ใส่ใจ๋ดีๆ สัพพีติโย วิวัชชันตุ อะโรโก จบบ่ จบแล้วกะ เออ เออ แล้วก็แล้วไป อายุ วัณโณ สุขัง พลัง เน่ออุ๊ยเน่อ อายุ วัณโณ สุขัง พลัง แม่อุ๊ยพร ร่องโอแดง สันก๋ำแปง เจียงใหม่ 0932722499 มีเวลาอีกสองสามคนเน่อ เจริญพร เออ เจ้า สวัสดีปี๋ใหม่ ใผเอ่ย เจ้า อ๋อ เจ้า เจ้าน้องทหารน่ะ ว่าจะใด ลองท่องบ่ลอ พามานา อุกะสะนะทุเมเอ ปิดวิทยุเหีย ปิดวิทยุเหีย ถ้าบ่อั้นฟังบ่ฮู้เรื่อง นั่นน่ะ เออ เอา เปิ้นบ่ปิด เฮาก็ปิดเนาะ ถ้าใผบ่ปิดวิทยุ ตุ๊ลุงจะปิดโทรศัพท์นะ เออ เออ มันฟังกั๋นบ่ฮู้เรื่อง เจริญพร ไหว้สาเจ้าต้าน เออ โอ้ คาถาเปิ้นหยังมาดีแล้ว จดบ่ตันน่ะเจ้า จดบ่าเดี่ยวนี้ จดบ่ตันเจ้า ปามา แล้วก็พามาลาอุกสะ อิติปิโส ไปใจ้วะ คนละเรื่องละ ฮะ คนละเรื่องละ เนาะ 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 อิติปิโสนะ ผ่อในปฏิทินหั้น อ๋อ ผ่อในปฏิทิน อิติปิโสน่ะ เจ้า มันมีเจ้า มี ตังบน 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 ตังขวามือ ตังบนปู๊น อ๋อ เจ้า เจ้า จดได้สองสามกำนะเจ้า อะสังวิสุ สุ วิสุรุปะถา เดี๋ยวจะส่งไลน์ไปหื้อ โอ้ ส่งไลน์มาหื้อ เออ เออ ส่งไลน์ของ ส่ง เจ้า ท่านพระครูอยู่วัดไหนเจ้า อยู่วัดม่อนจอมผ่อ วัดจอมทอง จอมผ่อ ผอผึ้ง ไม้เอก ออ่าง จอมทอง มันมีตังน้อยโดยหล่อเจ้า ฟังหื้อชัดก่ะ จอมผ่อ บ่ใจ้จอมทอง อ๋อ จอมทอง จอมทอง จอมผ่อ จอมทองหลวงก่ะเจ้า เออ นั่น คนละเรื่องแล้วเนี่ย จอมทองเนี่ย ฟัง อ้อ ผอ เจ้า ผอผึ้ง อ๋อ ผอผึ้ง ไม้เอก อ๋อ ผอผึ้ง ไม้เอก ออ่าง ออ่าง อันนั้นแหละ จอมผ่อ อ๋อ เออ จอมผ่อ อยู่เวียงป่าเป้า จังหวัดเจียงฮายนี่บ่ดาย อ๋อ ว่าข้าไปหาสักกำ ฮู้ตี้สักกำ ได้ยิน ท่านเกยออกวิทยุอะเจ้า ก็อันน่ะ บ่เกยออกก่ะหา อ๋อ ออกก่ำลังวันนี้วันแรกเหรอเจ้า ประมาณปี๋ตี้ห้าตี้หกอย่างนี้ก่ะ อ๋อ แม่อุ๊ยก่ะก่ำลังฟังบ่าเดี่ยวนี้ แต๊ดีว่า ฮะ โอ้ เจ้าจะจ๋ำไว้เน่อ เออ แม่อุ๊ยก่ำลังฟังบ่าเดี่ยวนี้ก่ะ เจ้าจดไว้สองสามกำเนี่ย ถ้าถูกพ่องบ่ถูกพ่อง มันเมื่อยแล้ว พอจดบ่ตัน เอ้า แม่อุ๊ยบอกเบอร์มา มันสูนกั๋นอยู่ไหนนี่ เข้าใจ๋ เข้าใจ๋ เวลาจะหมดแล้ว 086 อีกเหรอ ฮะ 080 484 0163 เอ้า โอเค แล้วจะโทรไปหา อนุโมทนาสาธุ ศรัทธาญาติโยม อุบาสกอุบาสิกาตังหลาย บัดนี้ก็ใก้เวลาตี้เฮาจะได้ อำลาจากกั๋นแล้วเน่อ แม่อุ๊ยจีน แม่ขจารย์ อนุโมทนาเน่อ มาเมื่อลาเมื่อลุนนี่ สุดท้ายนี้ก็ปั๋นโจคปั๋นใจ๋หื้อศรัทธาญาติโยม อธิกันโต ปี๋เก่าได้ล่วงล้นป๊นไป ปี๋ใหม่แก้วพญาวันมาตันฮอดเถิง กุศลบุญญาราศี ญาติโยมอุบาสกอุบาสิกา บำเพ็ญมาด้วยประก๋านสันใด สมิจฉันตุ นับตั้งแต่วันนี้ยามนี้ก็ขอหื้อได้นำมา ยังโสมนัสสะ ความจมจื้นยินดี จักอยู่จักไป จักทำกิจก๋านงานสิ่งนึ่งอันใด ก็ขอหื้อได้ดังใจ๋มุ่งมาดปรารถนาไปจุเยี่ยงจุประก๋าน ฉายะอีวะ ขอกุศลผลบุญกตัญญูกตเวทิตา ในวันนี้จุ่งเป๋นดั่งเงาเต๋มเนื้อเต๋มต๋น ไปจุหนจุแห่งจุผู้จุคน นั้นจุ่งจักมีจุ่งได้ปากั๋นอยู่ดีกิ๋นดีไปดีมาดี ตุ๊กมื้อตุ๊กวัน ต๋ามดั่งนัยยะคาถาบาลีว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง โจคดี ช่วงที่ผมเมามากๆ แล้วไปขับรถ ผมมักเห็นอะไรแปลกๆ ครั้งแรกผมเห็นผี ครั้งที่สองผมโชคดี เห็นพอลล่า เทเลอร์ ส่วนครั้งนี้ผมเห็นอีกแล้ว ผมเห็นตัวเองมีเพียงขาเดียว แขนเดียว นอนอยู่บนเตียงโรงพยาบาลที่ไหนสักแห่ง สวัสดีค่ะ ฟื้นแล้วเหรอคะ เดี๋ยวพยาบาลเช็ดตัวให้นะคะ เมาไม่ขับ อีกหนึ่งความรับผิดชอบต่อสังคม เมาไม่ขับ แล้วจะกลับอย่างไร กลับไม่ได้ก็อย่าเมา อยากมีชีวิตยืนยาว ต้องเมาไม่ขับ เมื่อขาดสติ อย่าริ เดี๋ยวจะสะดุ้ง เสียเลือดให้ยุง เมาป่าไปยุ่งกับแมง การดื่มสุราทำให้สมรรถนะในการขับขี่ลดลง อุบัติ